హలో ఆల్, వెల్కమ్ టు సివిల్ ఇండెక్స్. దిస్ ఇస్ శివకేశవ. ఈ వీడియోలో మనము క్యాలిక్యులేటర్ లేకుండా ఏడబ్ల్యూ ఓరియంటెడ్గా వచ్చేటువంటి న్యూమరికల్స్ని ఎలా సాల్వ్ చేయాలి, ఏ వేలో సాల్వ్ చేస్తే మనకు క్విక్గా ఆన్సర్ వస్తుందనేది డిస్కస్ చేద్దాం. సో ఈ న్యూమరికల్ సాల్వింగ్కి సంబంధించి నేను 2 వీడియోస్ చేద్దాం అనుకుంటున్నాను, లెవెల్ 1 అండ్ లెవెల్ 2. సో ఈ వీడియో వచ్చేసి లెవెల్ 1, దీని కంటిన్యూషన్గా లెవెల్ 2కి సంబంధించిన ఆ వీడియో కూడా వస్తుంది. సో ఈ వీడియోస్ రెండు కూడా మీరు టిల్ ద ఎండ్ వరకు చూడండి, డెఫినెట్గా మీరు కొత్త పాయింట్స్ నేర్చుకుంటారు. అండ్ లెవెల్ 1, లెవెల్ 2 ఈ వీడియోస్కి సంబంధించి నేనేం కాన్సెప్ట్స్ ఎక్స్ప్లెయిన్ చేయను, న్యూమరికల్ పార్ట్ మాత్రమే ఎక్స్ప్లెయిన్ చేస్తాను. సో లెవెల్ 1 న్యూమరికల్స్ మోస్ట్లీ మీకు ఎన్వైర్మెంటల్ ఇంజనీరింగ్ అండ్ జియోటెక్నికల్ ఇంజనీరింగ్ సబ్జెక్ట్ నుంచి రావడం జరుగుతుంది. అందుకే నేను అందులోంచి కొన్ని క్వశ్చన్స్ తీసుకొని మీకు ఇక్కడ ప్రజెంట్ చేస్తున్నాను. సో ఇందులో వచ్చేటువంటి మెథడ్స్ మీరు అడాప్ట్ చేసుకోవచ్చు, సిచ్యువేషన్ తగ్గట్టుగా మీరు అప్లై చేసుకోవచ్చు. సో ఈ మెథడ్ ఈ ఒక్క ప్రాబ్లంకి అప్లై అవుతుందని కాదు, అండ్ ఈ మెథడ్ అన్ని ప్రాబ్లంకి అప్లై అవుతుందని కూడా కాదు. సో అక్కడ ఆపర్చునిటీ ఉంటే మాత్రం మనం అప్లై చేసేసేయాలి. సో అప్రాక్సిమేషన్స్ కానీ ఆర్ ఈ సాల్వింగ్ ఓరియంటెడ్గా ఉండేటువంటి మెథడ్స్ కానీ మనము ప్రతి ప్రాబ్లంకి ఎక్స్పెక్ట్ చేయలేము, కానీ అక్కడ అప్లై చేసేటువంటి సిచ్యువేషన్ ఉంటే మాత్రం ఆ అడ్వాంటేజ్ మనం కోల్పోకూడదు. రైట్, నౌ విల్ సీ ద న్యూమరికల్స్. సో ఈ క్వశ్చన్ మీకు తెలుసు, 2018 RWSలో వచ్చింది. ఇక్కడ చూడండి, the population of a town in the 3 consecutive years are 5,000, 7,000 and 8,400 respectively. So 3 consecutive years ki sambandhinchina population ichchadu. The population of the town in given 4th consecutive year according to geometrical increase method. So manaku telusu geometrical increase method lo population forecasting formula Pn is equal to P naught into 1 plus R bar by 100 whole power n. ఇక్కడ R bar అంటే ఏంటి? పర్సెంటేజ్ ఇంక్రీజ్ ఇన్ పాపులేషన్. అది ఎలా ఫైండ్ అవుట్ చేస్తామండి? R bar is equal to R1 into R2 into and so on Rx whole power 1 by x. అయితే ఇక్కడ 2 ఎంట్రీస్ మాత్రమే ఉన్నాయి కాబట్టి R1 into R2 whole power 1 by 2. నెక్స్ట్ R1 ఎలా ఫైండ్ అవుట్ చేస్తారు, పర్సెంటేజ్ ఎలా ఫైండ్ అవుట్ చేస్తారు? సో ప్రాఫిట్ పర్సెంటేజ్, లాస్ పర్సెంటేజ్ ఎలా ఫైండ్ అవుట్ చేస్తారో మీకు పాపులేషన్ ఇంక్రిమెంట్ పర్సెంటేజ్ కూడా అలాగే ఫైండ్ అవుట్ చేస్తారు. ఫైనల్ వాల్యూ మైనస్ ఇనిషియల్ వాల్యూ బై ఇనిషియల్ వాల్యూ ఇంటూ 100. సో అలా చేసినట్టయితే మీకు R1 చూడండి 7,000 మైనస్ 5,000 బై 5,000 ఇంటూ 100, అండ్ R2 చూడండి 8,400 మైనస్ 7,000 బై 7,000 ఇంటూ 100 చేస్తే 40 and 20% రెస్పెక్టివ్లీ వచ్చాయి. సో మనం ఇప్పుడు R బార్ ఫైండ్ అవుట్ చేసే క్రమంలో అండర్ రూట్ ఆఫ్ 20% ఇంటూ 40% వేసాం. సో రూట్ ఓవర్ 800 కదండి. సో రూట్ ఓవర్ 800ని మనం ఏం రాయొచ్చు అంటే 10 స్క్వేర్ 2 స్క్వేర్ ఇంటూ 2. సో ఓవరాల్గా 20 బయటకు వచ్చేసింది అండ్ రూట్ 2 మిగిలింది. సో మీకు తెలుసు రూట్ 2 వాల్యూ 1.414. సో 1.414 మీకు ఈ టోటల్ ఫ్రాక్షన్ ఏమవుతుంది అంటే 28.28%. సో అంటే మనం 0.28 అని రాయొచ్చు. సో 0.28 అంటే ఏడబ్ల్యూలో మన క్యాలిక్యులేటర్ లేదు కాబట్టి అప్రాక్సిమేషన్స్ అనేవి మస్ట్. సో 0.28ని అప్రాక్సిమేట్గా రాస్తే 0.30 అని రాయొచ్చు. సో ఇక్కడ 0.30 సబ్స్టిట్యూట్ చేయండి అంటే 30% కదండి, 30%. సో 30% బై 100 హోల్ పవర్ 1. ఇక్కడ 1 ఎందుకైంది? P4కి P3కి మధ్యలో ఉన్నటువంటి టైం గ్యాప్ ఎంత? 1 ఇయర్ కాబట్టి ఇక్కడ పవర్ 1 అయింది. నెక్స్ట్ 8,400 ఇంటూ దిస్ ఈజ్ 1.3. ఒకసారి ఆన్సర్ చేసి చూడండి, మీకు 10,920 వస్తుంది. 10,920 వస్తుంది. సో మీరు అప్రాక్సిమేషన్స్ చేసుకుంటే ఈ ప్రాబ్లం వస్తుంది. లేదు నేను 1.28 చేస్తా అంటే టైం బీయింగ్ మీకు ఎగ్జామ్ హాల్లో డిలే అవుతుంది. రైట్, సో ఇది ఫస్ట్ అప్రాక్సిమేషన్. అప్రాక్సిమేషన్స్ ఆర్ మస్ట్. అప్రాక్సిమేట్ వాల్యూస్ తీసుకోవడం రావాలి, అప్పుడే మీరు ఈజీగా సాల్వ్ చేయగలరు. నెక్స్ట్ క్వశ్చన్ చూడండి. ఏ సెడిమెంటేషన్ ట్యాంక్ 6 meter wide, 15 meter long and 3 meter water depth is treating 2 mld of water. This surface overflow rate, ఈ ట్యాంక్ కి సంబంధించిన సర్ఫేస్ ఓవర్ఫ్లో రేట్ కావాలంటున్నాడు. సో సర్ఫేస్ ఓవర్ఫ్లో రేట్ కనుక మీరు అబ్జర్వ్ చేసినట్టయితే డిశ్చార్జ్ బై సర్ఫేస్ ఏరియా. సో డిశ్చార్జ్ ఎంత ఇచ్చాడు? 2 mld ఇచ్చాడు అండ్ సర్ఫేస్ ఏరియా 15 into 6. సో ఇలా చేస్తే మీకు ఇక్కడ చూడండి మిలియన్ కాబట్టి 10⁶ అని రాశాను, 2 ఆటోమేటిక్గా అక్కడ సబ్స్టిట్యూట్ చేశాను. నెక్స్ట్ 15 into 6 90. సో అండ్ నెక్స్ట్ ఇక్కడ తను అడుగుతోంది ఆన్సర్ని
లీటర్ పర్ అవర్ పర్ మీటర్ స్క్వేర్ కాబట్టి ఈ డేని నేను హవర్లో కన్వర్ట్ చేస్తున్నాను 24 అవర్స్. డేని ఎందులో కన్వర్ట్ చేస్తున్నాను? హవర్లో కన్వర్ట్ చేస్తున్నాను. దట్ ఈస్ 24 అవర్స్. 2 lakh/9 ఇక్కడ 0 పోయింది. 2 lakh/9. సో 2 lakh/9 ఇంటూ లీటర్/24 మీటర్ స్క్వేర్, రైట్ నో. సో ఇప్పుడు చూడండి, నేను ఇక్కడ ఏం చేస్తున్నానంటే ఈ 1000ని పక్కన పెట్టాను. యాక్చువల్గా నేను ఇది ఎక్స్ప్లెయిన్ చేయడం కోసం మాత్రమే ఇలా రాస్తున్నాను. ఓకే, నేను ఇక్కడ ఎక్స్ప్లెయిన్ చేయడం కోసం మాత్రమే రాస్తున్నాను. యాక్చువల్లీ నేను ఎగ్జామ్ సాల్వ్ చేసేప్పుడు మీకు చెప్పేంత టైం నేను తీసుకోను. ఆన్ ది ప్రాసెస్ వెళ్ళిపోతూనే ఉంటుంది క్యాలిక్యులేషన్ అనేది. సో విల్ సీ దట్. ఇప్పుడు చూడండి, 9 × 24. సో 9 × 24 నేను ఎలా రాస్తానంటే 24 × 10 - 24 ఈజ్ ఈక్వల్ టు 216. 24 × 10 - 24 ఈజ్ ఈక్వల్ టు 216. సో 216. సో మీరు ఈ ఫ్రాక్షన్ కనుక చూసినట్టయితే ఖచ్చితంగా ఒకటి కన్నా తక్కువే ఉంటుంది. ఒకటి కన్నా తక్కువ ఉంటుంది. అలా అని చెప్పేసి 0.5, 0.8 ఉండదు. ఎందుకంటే ఈ రెండింటి మధ్య వ్యత్యాసం పెద్దగా లేదు. కాబట్టి ఈ వాల్యూ 0.9 × 1000 లీటర్ పర్ అవర్ పర్ మీటర్ స్క్వేర్. అంటే ఇదేమవుతుందండి ఆన్సర్ 900 రిలేటెడ్. అంటే నేను అప్రాక్సిమేట్గా చెప్తున్నాను, ఇది అప్రాక్సిమేట్గా చెప్తున్నాను. మళ్ళీ ఇక్కడ నేను ఏం యూజ్ చేశాను? అప్రాక్సిమేట్ వాల్యూస్. సో ఇందులో 9 రిలేటెడ్ ఒకటే ఉంది, అది 926. 9 రిలేటెడ్ ఒకటే ఉంది, అది 926. మీరు కావాలంటే క్యాలిక్యులేటర్లో చెక్ చేసుకోండి. సో యాక్చువల్గా మీరు ఈ వాల్యూని కరెక్ట్గా చేస్తే మీకు 925, 927 సంథింగ్ వస్తుంది, రైట్. సో ఇది సెకండ్ ప్రాబ్లం, అప్రాక్సిమేషన్. ఇక్కడ కూడా నేను అప్రాక్సిమేషన్ చేశాను. సో ఈ క్వశ్చన్ అనేది నన్ను ఒక స్టూడెంట్ అడిగాడు. సో అది నేను ఎక్స్ప్లెయిన్ చేస్తున్నాను. సో చూడండి, 9.5 × 0.085 × 100 బై 0.017 × 0.19ని మనం ఎలా సాల్వ్ చేయాలి అని ఒక స్టూడెంట్ అడిగాడు, నాకు ఒక మెసేజ్ పెట్టాడు. సో నేను ఇప్పుడు అది చెప్తున్నాను. 9.5ని మనము 95/10 అని రాసుకోవచ్చు. అండ్ 0.085ని మనము 85/1000 అని రాసుకోవచ్చు. అండ్ కీప్ 100 యాజ్ ఇట్ ఈస్. మళ్ళీ 17/1000 అని రాయండి దీన్ని. ఓకే, మీరు ఆ డెసిమల్స్ని యాజ్ మచ్ యాజ్ పాసిబుల్ కిందికి తీసుకురావడం బెస్ట్ వే. ఓకే, అండ్ ఇది 19/100 కదా. సో ఇప్పుడు చూడండి, ఈ 1000కి ఈ 1000 అవుట్ అండ్ ఇలా మిగిలిపోయాయి. వీళ్ళు ఇక్కడ పైకి వెళ్ళిపోయారు 1000, రైట్ నో. సో ఇప్పుడు చూడండి, 95/19 ఇంటూ 85/17 ఇంటూ 1000. సో ఇది 19 5s, ఇది 17 5s. సో ఫైనల్గా ఈ ప్రోడక్ట్ ఏమవుతుందండి? 5 × 5 × 1000. 5 × 5 × 1000. సో ఈ రెండు 5లోంచి ఒక 5 బయటకు వచ్చింది. మళ్ళీ ఈ రెండు 0లోంచి ఒక 0 బయటకు వచ్చింది, అంటే 10 బయటకు వచ్చింది. √10, రైట్ నో. ఇది 50√10 అయింది. మీకు ఆల్రెడీ చెప్పున్నాను, √10 ఈజ్ నథింగ్ బట్ పై. √10 ఈజ్ నథింగ్ బట్ పై. 50 × 3.14. 50 × 3.14. సో మళ్ళీ నేను దీన్ని 5 × 31.4 అని రాస్తాను. 5 × 31.4 అని రాస్తాను. సో ఈ వాల్యూ ఏమవుతుంది చూడండి, 5 × 31.4 చేస్తే ఇట్ విల్ బి 157. సో ఇది నేను చెప్పడానికి మాత్రమే ఎక్కువ టైం తీసుకుంటాను, కానీ సాల్వ్ చేయడానికి మాత్రం ప్రాసెస్లో వెళ్ళిపోతూనే ఉంటుంది, రైట్. సో ఇది ఒక స్టూడెంట్ అడిగినటువంటి క్వశ్చన్, డౌట్. ఓకే, నౌ విల్ సీ ద థర్డ్ క్వశ్చన్. The overflow rate of a flocculator clarifier is over 60 liter per meter square per minute. If the side water depth or depth of tank is 3.5 meter, then the detention period అని అడుగుతున్నాడు. సో మనకు తెలుసు ఎన్వైరన్మెంట్లో డిటెన్షన్ పీరియడ్కి 3 రిలేషన్స్ ఉన్నాయి. సో ఇందులో మనకు కావాల్సింది ఓవర్ఫ్లో రేట్ అండ్ డెప్త్కి సంబంధించిన రిలేషన్. సో డెప్త్ అండ్ ఓవర్ఫ్లోకి సంబంధించిన రిలేషన్ చూసినట్టయితే h/v0, నేను ఇక్కడ సబ్స్టిట్యూట్ చేస్తున్నాను. హెచ్ డైరెక్ట్గా ఇచ్చాడు 3.5 మీటర్ అండ్ v0 వాల్యూ 60 లీటర్ పర్ మీటర్ స్క్వేర్ మినిట్గా ఇవ్వడం జరిగింది. కాకపోతే క్వశ్చన్లోకి ఆన్సర్ అనేది ఆప్షన్స్ అనేవి హవర్లో ఇవ్వడం జరిగింది. కాబట్టి నేను హవర్లో కన్వర్ట్ చేయాలి. కాబట్టి నేను చూడండి 3.5
మీటర్ ఇన్ బై 60 ఇంటూ 10⁻³ హోల్ బై ఈ మినిట్ని నేనేం రాయొచ్చు అంటే 1/60 హవర్ అని రాయొచ్చు. 1/60 హవర్ అని రాయొచ్చు. ఓకే, సో 1/60 హవర్ అని రాస్తే మనకు సింప్లిఫికేషన్ ఏమైపోతుంది చూడండి. ఇదిగోండి ఈ 10⁻³ ఇక్కడికి 60 వెళ్ళిపోయింది. సో 3.5/60 ఇంటూ 60 ఇంటూ 10⁻³ 3.5. ఇది 3600. 60 ఇంటూ 60 అంటే ఎంత? 3600. ఇది 10⁻³ సో 3500/3600 ఇదేమవుతుంది ఫ్రాక్షన్ 35/36 అవుతుంది. మళ్ళీ మీరు అబ్జర్వ్ చేసినట్టయితే 35/36 35/36 ఖచ్చితంగా 1 కన్నా తక్కువ ఉంటుంది, 9 కన్నా అంటే 0.9 కన్నా ఎక్కువ ఉంటుంది. 1 కన్నా తక్కువ ఉంటుంది, 0.9 కన్నా ఎక్కువ ఉంటుంది. ఒక్కసారి చెక్ చేయండి. ఓన్లీ ఆప్షన్ ఈజ్ 0.96 హవర్. సో మీరు ఇక్కడ చేయాల్సింది టిల్ ద ఎండ్ ప్రాసెస్ కాదు, అప్రాక్సిమేషన్ చేస్తే మీకు 50% ఆఫ్ న్యూమరికల్స్ అనేవి సాల్వ్ చేయొచ్చు. ఓకే, రైట్. నెక్స్ట్ ఈ క్వశ్చన్ చూడండి. ఈ క్వశ్చన్ జీటీకి సంబంధించింది. సో ఈ జీటీకి సంబంధించిన క్వశ్చన్లో తను అడుగుతుంది ఏంటి అంటే వాల్యూమ్ ఆఫ్ సాయిల్ టు బి ఎక్స్కవేటెడ్ ఫ్రమ్ పిట్. సో మనకు తెలుసు వాల్యూమ్ అండ్ వాయిడ్ రేషియోకి సంబంధించి. ఒకసారి క్వశ్చన్ చూడండి. ఏ ట్రక్ కెన్ క్యారీ 8 cubic meter ఆఫ్ లూజ్ ఎర్త్ ఎట్ ఏ వాయిడ్ రేషియో ఆఫ్ 1.4. దిస్ ఎర్త్ ఈస్ టు బి ఎక్స్కవేటెడ్ ఫ్రమ్ ఏ క్వారీ వేర్ ద వాయిడ్ రేషియో ఈజ్ ఈక్వల్ టు 0.9. ద వాల్యూమ్ ఆఫ్ ద ఎర్త్ ఇన్ cubic meter విచ్ నీడ్స్ టు బి ఎక్స్కవేటెడ్ వుడ్ బి. ఎంత ఎక్స్కవేట్ చేయాలి అని అడుగుతున్నాడు. సో మీకు తెలుసు వాల్యూమ్ అండ్ వాయిడ్ రేషియోకి సంబంధించి వాల్యూమ్ ఈజ్ ప్రపోర్షనల్ టు 1+E. సో ఆ రిలేషన్ రాసాను, నేను సబ్స్టిట్యూట్ చేస్తున్నాను. సో ఒకసారి చూడండి, నేను 1 సబ్స్టిట్యూట్ చేసిన తర్వాత 1 + 0.9/1 + 1.4 ఏమైంది? 1.9/2.4 అయింది. సో ఇది 19/24 అయింది. ట్రక్ యొక్క వాల్యూమ్ ఎంత ఉంది? 8 మీటర్ క్యూబ్ ఉంది. ఎంత ఉందండి? 8 మీటర్ క్యూబ్ ఉంది. సో 1/3 19/3 అంటే 6.33. సో ఈ క్వశ్చన్లో మనము ఎలిమినేట్ చేయాలి. లైక్ 6.33 కదా, ఇక్కడ ఆప్షన్ ఎగ్జాక్ట్గా అయితే లేదు. ఎందుకంటే 36/7 డెఫినెట్గా ఇది <6 ఉంటుంది. ఎంత ఉంటుంది? అరౌండ్ 5.11 అలా 5.14 ఉంటుంది. అది ఎగ్జాక్ట్ ఆన్సర్ కాదు. నెక్స్ట్ 21/4 విచ్ ఈజ్ 5.25. నెక్స్ట్ 28/3 విచ్ ఈజ్ మోర్ దాన్ 7. యాక్చువల్లీ మోర్ దాన్ 9 అండ్ ఆన్సర్ ఈజ్ 6. మనకు కావాల్సింది 6.33. సో నియరెస్ట్ ఆన్సర్స్ పిక్ చేయడం కూడా ఇంపార్టెంట్. మీకు చాలా ఇంపార్టెంట్. సో ఇక్కడ నేను తీసుకుంది ఏంటి? నియరెస్ట్ ఆన్సర్స్. ఇంతకుముందు డబ్ల్యూలో నేను తీసుకున్న మెథడ్ ఏంటి? అప్రాక్సిమేషన్. ఇక్కడ నేను తీసుకుంటుంది ఏంటి? నియరెస్ట్ ఆన్సర్స్. ఓకే, నెక్స్ట్. సో ఈ క్వశ్చన్ చూడండి, ఇది సాయిల్కి సంబంధించిన సీవ్ అనాలిసిస్ క్వశ్చన్. ఇఫ్ ఎ సాయిల్ హ్యావింగ్ D60 0.42 mm, D30 0.21 mm and D10 0.16 mm, the uniformity coefficient and coefficient of curvature respectively are అని అడిగాడు. సో మనకు తెలుసు యూనిఫార్మిటీ కోఎఫిషియంట్ అంటే D60/D10 అని. 0.42/0.16 మీకు తెలుసు, లైక్ 16 2s 32 అని. కాబట్టి న్యూమరేటర్లో 42 ఉంది కాబట్టి ఇట్ ఈస్ మోర్ దాన్ 2 అంటే ఇదిగోండి ఈ ఆప్షన్ ఎలిమినేట్ అయిపోయింది. 3.6 3 2.6. సో ఈ ఆప్షన్ ఎలిమినేట్ అయిపోయింది. కానీ ఇది మోర్ దాన్ 2 అన్నాం, కానీ మరి మోర్ దాన్ 3యా ఎగ్జాక్ట్లీ 3యా చెక్ చేసుకోండి. 16 × 3 కావాలి అంటే 48 ఉండాలి కదా. సో ఇక్కడ 42 ఉంది అంటే మీ ఆన్సర్ అనేది మోర్ దాన్ 2 ఉండాలి అండ్ లెస్ దాన్ 3 ఉండాలి. ఓకే, 3 కన్నా తక్కువ 2 కన్నా ఎక్కువ, 3 కన్నా తక్కువ 2 కన్నా ఎక్కువ ఉండాలి. సో అలాంటి ఆన్సర్ పిక్ చేసుకోండి.
ఆప్షన్ ఏ. నో నీడ్ ఆఫ్ సాల్వింగ్ ద కోఎఫిషియంట్ ఆఫ్ కర్వేచర్. మీరు సాల్వ్ చేసినా కూడా ఈజీగా వస్తుంది. చూడండి, మీరు సాల్వ్ చేద్దాం అనుకుంటే కూడా ఎలా చేస్తారు? సో 0.21 ఇంటూ 0.21 బై 0.42 ఇంటూ 0.16. సో దీన్ని నేను 21 ఇంటూ 21 బై 42 ఇంటూ 16గా రాస్తాను. ఓకే, సో ఇది 1/2 అవుతుంది. ఓకే, ఇది 1/2 అవుతుంది. ఇది 21/32 అవుతుంది. 21/32 అంటే 0.5 కన్నా ఎక్కువ, 1 కన్నా తక్కువ ఉందా లేదా చెక్ చేసుకోండి, క్రాస్ చెక్ చేసుకోండి. దట్స్ ఇట్. ఓకే, సో ఇది సాయిల్ మెకానిక్స్లో ఉన్నటువంటి వన్ ఆఫ్ ద టెక్నిక్. ఇప్పుడు చూడండి, ఇందులో మీరు నేర్చుకుంది ఏంటి అంటే 2 వాల్యూస్ ఇస్తే మనకు టైం సేవింగ్ ఉంది. ఏ టైం సేవింగ్ ఉంది? లైక్ వన్స్ ఒక్కసారి మనము కోఎఫిషియంట్ ఆఫ్ యూనిఫార్మిటీ కనుక ఫైండ్ అవుట్ చేసినట్టయితే ఆటోమేటిక్గా కోఎఫిషియంట్ ఆఫ్ కర్వేచర్ మనం ఫైండ్ అవుట్ చేయాల్సిన అవసరం లేదు. నో నీడ్ ఆఫ్ సాల్వింగ్ కదా, రైట్? సో మీరు ఇక్కడ నేర్చుకున్న 3 మెథడ్స్: అప్రాక్సిమేషన్, నియరెస్ట్ ఆన్సర్స్ అండ్ స్మార్ట్ వే ఆఫ్ పికింగ్ ద ఆన్సర్. ఓకే, రైట్. నెక్స్ట్, ఇది కూడా ఒక స్టూడెంట్ అడిగాడు క్వశ్చన్, సార్ ఇదే ఎలా సాల్వ్ చేస్తారు అని. సో ఐ సెడ్ అప్రాక్సిమేషన్స్లో నేను ఇప్పుడు అప్రాక్సిమేషన్ మెథడ్లోనే వెళ్తాను. దీన్ని నేను 1/100 అని రాస్తాను. దీన్ని నేను 3/1000 అని రాస్తాను. దిస్ ఈస్ 31/100. ఇదిగోండి, ఈ 100కి 100 అవుట్. సో మీరేం రాయొచ్చు దీన్ని? నెక్స్ట్ 1 ఇంటూ 3/31 ఇంటూ 1000. సో ఇక్కడ ఒక 0 పెట్టండి, ఇక్కడ ఒక 0 పెట్టండి, పైన 10 తోటి కింద 10 తోటి మల్టిప్లై చేయండి. ట్రీట్ ఇట్ యాజ్ 1. 30/31ని మనం ఆల్మోస్ట్ 1 అనుకుందాం. సో 1/10^4. సో ఆన్సర్ ఏమవుతుంది? 10^-4. కానీ ఈ పర్టికులర్ ఆన్సర్ అనేది 10^-5లో చెప్పమన్నాడు. అంటే ఎగ్జాక్ట్గా 10^-5 సెంటీమీటర్ పర్ సెకండ్లో ఎక్స్ప్రెస్ చేస్తే ఎంత అన్నాడు. అప్పుడు మీరు ఏం చేయాలి? దీనికి 10 మల్టిప్లై చేయాలి. సో 10 ఇంటూ 10^-5 విల్ గివ్ 10^-4. సో మీరు ఇలాంటి క్వశ్చన్స్ కనుక క్యాలిక్యులేషన్ కనుక వస్తే అప్రాక్సిమేషన్ మెథడ్ అనేది చాలా చాలా యూజ్ అవుతుంది. అప్రాక్సిమేషన్ మెథడ్ మీకు టైం సేవింగ్ కూడా. అండ్ గుర్తుపెట్టుకోండి, ఇక్కడ ఏడబ్ల్యూలో మనకు ఆప్షన్ టు ఆప్షన్ వేరియేషన్ ఎక్కువగా ఉంటుంది. ఎగ్జాక్ట్గా 3.61, 3.62, 3.63 అలా ఇవ్వరు. సో వేరియేషన్ ఎక్కువగా ఉంటుంది మోస్ట్ ఆఫ్ ద క్వశ్చన్స్కి. 1 or 2 క్వశ్చన్స్ రావచ్చు, దానికి మనం ఏం చేయలేం. కానీ ఎక్కడైతే అడ్వాంటేజ్ ఉంటుందో దాన్ని మనము క్యాచ్ చేయగలగాలి అప్రాక్సిమేషన్ ఓరియంటెడ్గా. ఓకే, రైట్. నౌ విల్ సీ దట్ దిస్ వన్ లాగ్ ఫార్ములా. అంటే లాగ్ వాల్యూస్ నేను గుర్తుపెట్టుకోమని చెప్పాను, బట్ ఒక ఈజీ వే ఉంది. ఏంటి అంటే log 2 0.3, ఇది మీకు తెలుసు, log 2 0.3. సో log 3 0.5, log 5 0.7, log 7 0.9. సో దీనికి మీరు జస్ట్ 0.2 కలుపుకుంటూ వెళ్ళండి. మోస్ట్లీ లాగ్ ఫార్ములాస్ ఓరియంటెడ్గా మీకు క్వశ్చన్స్ ఏం రాకపోవచ్చు, వస్తే మహా అయితే బీఓడి ఓరియంటెడ్గా అయినా అతను వాల్యూ ఇవ్వాలి. ఈ పవర్ వాల్యూస్ వస్తే ఈ పవర్ వాల్యూ ఇవ్వాలి, ఎందుకంటే క్యాలిక్యులేటర్ లేదు మనకి, e⁻³ వాల్యూ తెలియదు కాబట్టి. సో వీ కెన్ డూ లైక్ దిస్. లాగ్ ఓరియంటెడ్ కనుక వస్తే ఎప్పుడైనా యూజ్ అయితే ఇన్ ఫ్యూచర్. చూడండి, నెక్స్ట్ log 4 వాల్యూ ఎలా చేస్తారు? log 4ని మనము log 2² అని రాయొచ్చు, 2 log 2 అని రాయండి. సో 2 ఇంటూ 0.3 విచ్ ఈస్ 0.6. మరి log 6ని ఎలా రాస్తారు? log 2 ఇంటూ 3. సో ఇదేమవుతుందండి? log 2 ప్లస్ log 3 అవుతుంది. log a ఇంటూ b log a ప్లస్ log b కదా. సో ఈ వాల్యూ వచ్చేసి 0.3 ప్లస్ 0.5 విచ్ ఈస్ 0.8. అదేవిధంగా log 8ని ఏం రాస్తారు? 3 log 2 అని రాయండి, మీకు log 2 వాల్యూ తెలుసు. log 9 ఏం రాస్తారు? 2 log 3 అని రాయండి, మీకు log 3 వాల్యూ తెలుసు. ఓకే, ఈ విధంగా మనము లాగ్ వాల్యూస్ ఈజీగా గుర్తుపెట్టుకోవచ్చు. ఈ 0.3 గుర్తుంటే చాలండి, ఈ 0.2లు కలుపుకుంటూ పోతే మీకు ఆన్సర్లు వస్తాయి. ఓకే, నెక్స్ట్ మీకు ఎగ్జామ్ ఓరియంటెడ్గా ఈ వాల్యూ తెలిసే ఉంటుంది,
π/4 d స్క్వేర్ ఓరియంటెడ్గా ఈ వాల్యూ తెలిసే ఉంటుంది. π/4 is equal to 0.785. 0.785. But you need to have glance over these values also. You know π/64 value 0.05 లేదంటే 5/100 అట్లా గుర్తుపెట్టుకోండి. 5/100 ఓకే 5%. 5/64 అంటే 5% అంతే. సో π/32ని మీరు ఏం రాయొచ్చు అంటే 2 ఇంటూ π/64 అని రాయొచ్చు. ఓకే 2 ఇంటూ π/64 అని రాయొచ్చు. సో అదేమవుతుంది చూడండి 2 టైమ్స్ 0.05 ఇంటూ 2 అంటే 2 టైమ్స్ 5%కి 2 టైమ్స్ ఎంత 10%. మళ్ళీ π/16 అంటే ఏం రాయొచ్చు 4 ఇంటూ π/64 అని రాయొచ్చు. 5కి 4 టైమ్స్ అంటే ఎంత 5%కి 4 టైమ్స్ అంటే 20%. 0.05 ఇంటూ 4 విచ్ ఈస్ నథింగ్ బట్ 20%. విచ్ ఈస్ నథింగ్ బట్ 20%. మీకు ఆల్రెడీ మల్టిపుల్ టైమ్స్ చెప్పున్నా నేను π² అంటే ఏంటండి 10, అప్రాక్సిమేట్లీ 10. ఓకే సో నెక్స్ట్ √10 ఈజ్ ఈక్వల్ టు π. ఓకే నెక్స్ట్ 1/π/4. 1/π/4 మీకు π/4 వాల్యూ తెలిసి ఉంటుంది. 1/π/4 వాల్యూ ఎక్కడైనా యూజ్ అవుతుందేమో చూడండి. ఈ వాల్యూ వచ్చేసి 1.27. ఎంత 1.27. √π వాల్యూ 1.77. దీనికి 0.5 కలపాలి. 1.77. ఓకే రైట్. ఇది పై వాల్యూకి సంబంధించి. సో ఇక్కడ రూట్స్ ఓరియంటెడ్గా కూడా నేను ఒక చిన్న ఒక ఏమంటారు ఒక బండ గుర్తులాగా పెట్టుకుంటాను. అదేంటో ఒకసారి చూడండి. √1 మీకు తెలుసు 1, √2 1.414, √3 1.732, √4 2 అండ్ √5 2.232. ఇంతవరకు మీకు ఈజీగా ఐడియా ఉంటుంది. సో √5 వాల్యూ తర్వాత √6 వాల్యూకి ఏం చేయాలి? √6 వాల్యూ రావాలంటే మీరు ఏం చేయాలి? ఇది మీకు తెలుసు 3 అని. దీనికి కూడా 0.2 కలుపుకుంటూ వెళ్ళాలి. √5కి 0.2 కలిపితే √6 వస్తుంది. √6కి 0.2 కలిపితే √7 వస్తుంది. అండ్ √7కి 0.2 కలిపితే √8 వస్తుంది. ఓకే సో గుర్తుపెట్టుకోండి, ఇవి నా కోసం నేను క్యాలిక్యులేటర్ లేకపోతే అసలు ఏమీ గుర్తు రాకుండా ఉండడం కన్నా ఎంతో కొంత గుర్తుండడం బెటర్ కదా అని నేను పెట్టుకున్నటువంటి ఒక సైన్ అంతే. ఓకే గుర్తుపెట్టుకోండి, ఇవి ఎగ్జాక్ట్ కాదు బట్ చిన్న డెసిమల్ చేంజెస్ ఉంటాయి. ఇక్కడ 2.45 వస్తుంది, ఇక్కడ 2.64 వస్తుంది. ఓకే ఇక్కడ 2.83 యాజ్ ఇట్ ఈస్గా ఉంటుంది. ఓకే కానీ ఇది ఈజీ వే. అంటే నేను ఎప్పుడు కూడా 0.2ని ఎందుకు బాగా గుర్తుపెట్టుకుంటా అంటే నాకు ఇక్కడ అడ్వాంటేజ్ ఉంది. సేమ్ అడ్వాంటేజ్ నాకు ఇక్కడ కూడా ఉంటుంది. ఓకే నేను ఇంకా ఇదే అడ్వాంటేజ్ మళ్ళీ చూపిస్తాను చూడండి. సో చూడండి √1, √2, √3, √4, √5 అన్ని వాల్యూస్ తెలుసు మీకు. మరి √1.5 √1.5 కావాలి అంటే ఎగ్జాక్ట్లీ హాఫ్ ఉండదు బట్ నియర్ టు హాఫ్ ఆఫ్ దట్ ఈ రెండిటి యొక్క యావరేజ్కి నియర్గా ఉంటుంది. అందుకే నేను ఇలా గుర్తుపెట్టుకుంటా. 1 + 1.414 మధ్యలో ఉండే వాల్యూ ఓకే 1.20. యాక్చువల్గా ఎంత ఉంటుంది ఈ వాల్యూ? యాక్చువల్ వాల్యూ 1.22 అండి. సో ఎగ్జామ్లో క్యాలిక్యులేటర్ లేనప్పుడు 1.22 చేసినా 1.20 చేసినా పెద్ద ఫరక్ పడదు. ఎందుకంటే ఏడబ్ల్యూలో ఆప్షన్స్ అనేవి ఎక్కువ వేరియేషన్తో వస్తాయి కాబట్టి, ఎక్కువ డిస్టెన్స్తో ఎక్కువ గ్యాప్తో వస్తాయి కాబట్టి. ఓకే నెక్స్ట్ √2.5 ఎలా గుర్తుపెట్టుకోవాలి అంటే √2 + √3. అలా మీరు ప్రతిదానికి చేసుకుంటూ పోయినట్టయితే మీకు అప్రాక్సిమేట్ వాల్యూస్ వస్తాయి. సో మళ్ళీ √5.5 వచ్చిన తర్వాత దీనికి 0.2 కలపండి, నీకు √6.4 వస్తుంది. 2.54 నియర్లీ. ఐఎమ్ టాకింగ్ అబౌట్ అప్రాక్సిమేట్ నియర్ వాల్యూస్. ఓకే మళ్ళీ దీనికి 0.2 కలపండి, యూ విల్ గెట్ 2.74. మళ్ళీ ఇక్కడ 0.2 కలపండి, యూ విల్ గెట్ 2.94. ఈ వాల్యూ వచ్చేసి 3.11 ఉంటుంది. 14 అప్రాక్సిమేట్ మాత్రమే. ఓకే సో నేను
ఒక కాంపిటేటివ్ ఎగ్జామ్ ప్రిపేర్ అయితే ఏ వాల్యూస్ అయితే నాకు అట్లీస్ట్ హ్యాండ్లో ఉండాలి అనుకుంటానో ఆ వాల్యూస్ నేను మీకు చెప్పి ఉన్నాను. ఓకే, ఇందులో మీకు యూస్ఫుల్ అయ్యే ఏ టెక్నిక్ అయినా అప్లై చేయండి. గుర్తుపెట్టుకోండి, వినగానే సరిపోదు, అది సిచ్యువేషన్ వచ్చినప్పుడు అప్లై చేయగలగాలి. అప్పుడే మీకు అది చాలా రోజులు గుర్తుంటుంది. ఓకే, రైట్. థ్యాంక్ యూ ఫర్ వాచింగ్. సో విత్ దిస్ వి కంప్లీటెడ్ లెవెల్ 1 అండ్ లాస్ట్ ఒక అప్లికేషన్ ఉంది, చూద్దాం. ఈ 0.5 ఓరియంటెడ్గా అప్లికేషన్ ఉంది, ఈ 0.5 ఓరియంటెడ్గా. సో ఇది ఒక్కటి చూద్దామండి. ఈ క్వశ్చన్, ద ఫ్లో రేషియో ఆఫ్ ఎ ఫ్రాన్సిస్ టర్బైన్ ఇఫ్ ఇట్ ఈస్ వర్కింగ్ అండర్ ఎ హెడ్ ఆఫ్ 62 మీటర్ అండ్ వెలాసిటీ ఎట్ ఇన్లెట్ ఈస్ 7 మీటర్ పర్ సెకండ్. సో ఫ్లో రేషియో ఫార్ములా U ఈజ్ ఈక్వల్ టు ఫ్లో రేషియో ఫార్ములా V బై ఆర్ U బై √/2GH కదా. సో V వాల్యూ ఎంత తీసుకున్నాడండి? V వాల్యూ వచ్చేసి 7 √/2 అండ్ G వాల్యూ ఇవ్వలేదు కాబట్టి నేను బై డిఫాల్ట్గా 10 తీసుకుంటాను. అండ్ ఈ వాల్యూ వచ్చేసి ఎంత అండి? 62. సో నేను ఈ వాల్యూని ఇలా రాస్తాను చూడండి, √2 ఇంటూ 2 ఇంటూ 5 ఇంటూ 62, 2 ఇంటూ 2 ఇంటూ 5 ఇంటూ 62. ఈ 2 2స్లోంచి ఒక 2 బయటికి తీసుకురండి. 7/2 √5 ఇంటూ 62. 5 ఇంటూ 62ని నేను ఇలా అనుకుంటాను, 60 + 2 ఇంటూ 5. ఇదంతా నా మైండ్లో జరిగే క్యాలిక్యులేషన్. ప్రతిదాన్ని మనం 62 ఇంటూ 5 ఇలా చేసుకుంటూ వెళ్తే ఓకే, మీరు స్టార్టింగ్ స్టేజ్లో ఉన్నట్టు. ఇది వన్స్ ఒక్కసారి మీరు క్యాలిక్యులేషన్స్ అనేవి ఎక్కువగా ప్రాక్టీస్ చేస్తున్న క్రమంలో ఇలాంటి టెక్నిక్స్ వస్తాయి. 60 + 2 ఇంటూ 5. సో ఇదేమవుతుంది? 310 అవుతుంది కదా. సో మీకు తెలుసు 17 స్క్వేర్ ఈజ్ ఈక్వల్ టు 289. 17 స్క్వేర్ ఈజ్ ఈక్వల్ టు 289. మళ్ళీ 18 స్క్వేర్ కనుక చేసినట్టయితే ఎంత వస్తుంది? చూడండి, 18 స్క్వేర్ చేసినట్టయితే 300 అండ్ వెయిట్, to forget that. Okay, we'll see 64 and 40, 14 and 18. Okay, 324. సో ఇక్కడ మీ వాల్యూ ఎంత ఉందండి? 310 మధ్యలో ఉంది కదా. సో 7/2 √310ని మనము అప్రాక్సిమేట్గా 7.5 హోల్ స్క్వేర్ అని రాద్దాం. 7.5 హోల్ స్క్వేర్ అని రాద్దాం. సో 7.5 హోల్ స్క్వేర్ అని రాసిన తర్వాత 7/2 ఇంటూ 17.5 విచ్ ఈస్ నథింగ్ బట్ 7/35. 7/35 అంటే 1/5. 1/5 అంటే 0.2. ఆన్సర్ ఇస్ దిస్. ఓకే, రైట్. సో చూడండి, న్యూమరికల్స్ ఓరియంటెడ్గా సాల్వ్ చేసే సందర్భంలో ఎవరికైనా హార్డిల్స్ ఉంటాయి. స్టేజ్ బై స్టేజ్ ఇంప్రూవ్ అవుతూ ఉంటాం. మీకు కావాల్సిన యూస్ఫుల్ డేటా, మీకు కావాల్సిన మెథడ్స్, వేస్, సింప్లెస్ట్ టెక్నిక్స్ ఇవన్నీ కూడా మీరు డెవలప్ చేసుకుంటే ఇంకా బాగా గుర్తుంటాయి. ఇప్పుడు ఫ్యాకల్టీ అనే వ్యక్తి చెప్తాడు అతనికి తెలిసిన టెక్నిక్, మీకు అవి తెలిసిన తర్వాత, అంటే ఒకరి యొక్క టెక్నిక్స్ తెలిసిన తర్వాత మీకే ఒక ఓన్ టెక్నిక్ కూడా క్రియేట్ అవ్వచ్చు. సో ఇప్పుడు నేను ఇలా చేస్తున్నప్పుడు ఏదైనా ఒక స్టూడెంట్కి దీనికన్నా ఈజీ వే చేసేటువంటి వే కూడా తెలిసి ఉండొచ్చు. ఇట్ డిపెండ్స్ పర్సన్ టు పర్సన్. సో మీరు న్యూమరికల్ సాల్వ్ చేసే క్రమంలో ఎప్పుడు కూడా టైం ఎక్కువ అవుతుంది అనుకోకూడదు. ప్రాక్టీస్ చేయగా డెఫినెట్గా ఆ టైం డ్యూరేషన్ అయితే తగ్గిపోతుంది. మీకు ఇంకా 60 days ఉన్నాయి కాబట్టి, ఆల్మోస్ట్ 60 days ఉన్నాయి కాబట్టి మీరు ఈ ప్రాక్టీస్ చేసే క్రమంలో మీకు న్యూమరికల్స్ ఓరియంటెడ్గా షార్ట్ కట్స్ కానీ అండ్ ఆ న్యూమరికల్ సాల్వింగ్ టెక్నిక్స్ కానీ ఈజీగా అడాప్ట్ అవుతాయి. డోంట్ గివ్ అప్ ఇన్ న్యూమరికల్స్. ఎస్పెషలీ న్యూమరికల్స్ని మనము ఏదో డేంజర్ జోన్ లాగా చూడకండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.